교육부와 한국교육개발원이 2018년 대학 기본역량 진단 결과를 발표했습니다. 기독교 계열 대학들은 결과가 불합리하다고 반발하고 있는데요. 그 내용을 취재했습니다. 수감된 부모를 둔 자녀들이 우울증, 자살 시도와 같은 문제로 어려움을 겪고 있습니다. 이런 가운데 한국과 일본의 수용자 자녀들의 양육 지원 사례를 발표하는 자리가 마련됐습니다. 다음 주부터 장로교단 등 주요 교단들의 정기총회가 본격적으로 시작됩니다. 오늘은 대한예수교장로회 대신총회와 한국기독교장로회, 한국기독교침례회의 총회 주요 이슈들을 살펴보겠습니다. 2018 한국기독교교회협의회 정책협의회가 열렸습니다. 교회협은 십자가 아래에서 부활을 살아가는 교회의 삶을 주제로 발제와 토론, 분과 토의를 진행했습니다. 오직 복음, 오직 믿음, CTS